เออ อ่อนนะ สวัสดีทุกท่าน อันนี้เราก็มาทาสีนะครับ ทางพุ้นอันเขาเจ้านับเงินแล้วบ่ครับ กำลังนับ โอ้ เดี๋ยวไปเบิ่ง ไปส่องเบิ่งเงินต้น ฮะ อ่ะ ทุกท่าน เดี๋ยวเราไปดูว่าต้นกันยอดเท่าไหร่นะพี่น้องเอ้ย กำลังนับอยู่ เออ เมื่อวานนี้บัดเพิ่นซื้อกระเบื้องนะ อันยอดซื้อกระเบื้องหนึ่งอะไรนะ หนึ่งอะไรนี่แหละ แต่มันออกเลขลาว เออ มื้อนี้เดี๋ยวไปลุ้นก่อน ต้นกันนะท่าน ฮะ 4,600 4,600 กดไลค์กดแชร์กดแน่นนี่ 4,600 จ้า 4,600 เป๊ะๆ เลยบ่ครับ โอ้ ฮอดกัน ฮู้ยอดเลย นั่นแหละ 06 กับ 09 4,600 ในปากกา 4,600 เป๊ะๆ บ่มีเศษมีปลาย บ่มีเศษเลย 4646 เนาะ 4664 เอาเลยเลขมา เอา 4664 ซะเนาะ เออ เอา เขาว่า 4600 มันก็สิบ่แม่นเนาะ เออ เอา 4,600 4,600 พี่น้อง โอ้ย สาธุนำเด้อ เอา สาธุ ไปรับบุญรับกุศลเนาะพี่น้องเอ้ย เงินส่วนนี้ก็สิได้ไปซื้อปูนซื้อทราย เออ นะครับ ทางชาวบ้านนะ รวมกันทำต้นกันนะพี่น้องเอ้ย เพื่อซื้อปูนทรายนะ มาปูกระเบื้องนะ เอาละ เดี๋ยวก็สิสั่งมาเลยล่ะ เออ ฮะ เดี๋ยวก็จะสั่งปูนสั่งทรายมาเลยนะ ปูนทรายนี่เท่าใดเนาะ 2 คิวบ่ เอาปูนทรายก็เอาทราย 2 คิวก่อนแหละ เอาทรายสัก 2 คิว แล้วก็ปูนสัก 10 สอบนี่เนาะ แม่น ประมาณสักก้อน เอาปูน 10 กระสอบ ทราย 2 คิว เบิ่งก่อน แค่นั้นก็ ตีเฉลี่ยเฮาสิกะฮู้เลยบัดนี้ เออ พอมันเหลือเฮาก็เฮ็ดปูนต่อเด้ ได้อยู่ ทรายก็ได้ เหลือนะ ย่านมันบ่เหลือ เออ มันตื้มอีกนะ มันส่วนใหญ่ก็มันสิบ่เหลือดอกเนาะ มีสิแต่บ่พอเนาะ เอา อนุโมทนาสาธุนะ ต้นกัน 4,600 พี่น้องเอ้ย โอ้ บาดโธ่ ชาวบ้านก็บ่เหลือเลย เออ บ่มีเศษเลยเนาะ บ่มีครับ เออ เอา เลขงาม อย่าลืมช่องนายโพธิเด้อครับ เออ เบิ่งให้แหน่เด้อ ยูทูบ ยูทูบก็ได้ กดไลค์กดแชร์แล้วนี่หั่น เออ นี่ ช่องนี่ นี่ เห็นบ่ข้างหลังนะ เออ นี่ นายโพธินี่ เฮ็ดนั่นเฮ็ดนี่ ให้เรามีรายได้นำ ครับ ไวๆ นี้สิเฮ็ดอันเตาเผาศพครับ กำลังรวบรวมเงินอยู่ ร่วมสร้าง แม่น เออ แม่น มาร่วมบุญกันเด้อ เฮ็ดเตาเผาศพ เออ นี่ทุกท่านเอ้ย ชาวบ้านก็มาร่วมนะ ทำต้นกันถวายได้ 4,600 พี่น้องเอ้ย เอา สาธุกับทุกท่านด้วยเนาะ ครับ บุญกุศลนี่ก็ขอให้ได้ ครับ ได้บุญได้กุศลหลายๆ พี่น้องเอ้ย เอา แม่นครับ อันนี้ก็ชาวบ้านเนาะ ครับ ทยอยมาเรื่อยๆ นะพี่น้องเอ้ย เออ ถวายต้นกันได้ 4,600 นะ เออ เอา สาธุพี่น้องเอ้ย มีเงินซื้อปูนซื้อทรายแล้ว 4,600 พอดีเลยครับ บ่ขาดบ่เกินเลย บ่มีเศษบ่มีหยังเลย 4,600 4,600 สามตัวตรงเลยบ่ แม่น 460 4600 4,600 นั่น ส่วนทางโน้นก็คนบ้าเห็ดนะพี่น้องเอ้ย ล้างถ้วยล้างจานซุมื้อนะ เออ เออ ผู้ใดอยากมาเฮ็ดบ่มก็ได้เด้อ เออ เอา ต้องการเนาะท่าน แผนกล้างส้วมนะครับ แผนกกวาดวัดก็ต้องการอยู่ ได้อันนั้นบ่ บ่ได้คนมือแสนเนาะ 4,000 กว่านึงเนาะ 4,000 เนาะ โอ้ สิได้ฮอดแสน เนาะ โอ้ย ซ่ำนี้ก็พอแฮงแล้ว ดีใจได้ เออ ก็ได้ซื้อทรายซื้อปูน แม่น ความตั้งใจเพิ่นก็อันต้องการอันเฮ็ดต้นกัน ซื้อปูนกับทราย มันก็ได้แล้วเด้ซ่ำนั้นน่ะ อันนั้นก็เหลือโพดได้นั่นน่ะ แม่น ปูนกับทรายได้แล้วนั่นน่ะ ต้นกัน ต้นกันเนี่ย เพิ่นเหลืออีกนะ ต้นกันเขามาให้เฮาหรือบ่ เออ อธิบายเราเนี่ย อยู่น้ำเดียวหั่นบ่อยู่นี่ อยู่น้ำเดียวละ ต้นกันก็ได้ มันเป็นคือจั่งต้นบักม่วงนี่ละ เงินได้เป็นแสนก็สิไปเฮ็ดหยังบัดนี้ มันหลายโพด เอาซ่ำนี่ละพอดีแล้ว เฮ็ดศาลาใหม่ซะแล้วเนาะ เออ สลับสับเปลี่ยนกันทาสีพี่น้องเอ้ย ใส่สีตีไข่ มื้ออื่นบ่แล้วจั่งมุงหลังคา มื้อนี้เอาซ่ำนี้ก่อน เออ เพราะว่าสีมันยังบ่ทันได้แห้ง เออ เอา ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ